दर्शक बंधु नमस्कार स्वागत स्टार ओडिया यूट्यूब चैनल रे आपण मानके स्वागत। आज देखमा दुईटा कृष्ण नुआ नुआ शास्त्र। तो वीडियो भल लगा बेले वीडियो के लाइक शेयर और सब्सक्राइब करवा के नहीं भूलबे। चलो स्टार्ट करमा वीडियो। से कोठाउर पूर्व जन्म पचारिला धन रे बुझाई देउचे सुना। बाबरे सूर्य वंशे पूर्वे गो राजा एक थिले। बाबरे सूर्य वंशे पूर्वे गो राजा एक थिले। बाबरे ए धन रघु राजा ताको नाम गो। ए धन रघु राजा ताको नाम रे सुना रघु राजा ताको नाम। ए धन रघु राजा ताको नाम रे सुना धन सुना ए रानी रघु राजा ताको नाम। बाबरे अरपिले सिंहासन। बाबरे वृद्ध हेबा काले पुत्र को डाकिन धन रे अर्पी देले सिंहासन। बाबरे अरे निजे रघुरान बनस्ते जाइना। बाबरे निजे रघु राजा को बनस्त जाइना। से तपस्या आतरे पुन गो धन तपस्या करिले पुन। से तपस्या करिले पुन गो जानिले ती नारायण। से तो तार तपस्या बन रे जान गो कंपिला तीनी भुवन। हे सुना ए धन रानी कंपिला तीनी भुवन। से रघु राजा तपस्या कले जे सारा विश्व ब्रह्मांड कंपमान हो गला। बाबरे आसन टलमल वैकुंठ आसन नारायण भगवान विष्णु नारायण आसन टलमल हो गला। जेटा टलमल हो गला से समय भगवान नारायण विष्णु नारायण आसिकी कहले हे रघु राजा तुम्हें कहीं वृद्ध काल एडे बड़ तपस्या कर तुम एडे बड़ पुण्यमय राजा किए तुम्हें क्या है जी तपस्या करुछ क्या बर मागुछ माग जो भैले से रघु राजा के मैंने जुड़े जुड़े बर मागी क्या बर मागी हे भगवान हे विष्णु नारायण हरि तुम यदि प्रकृत भगवान मत गोटे मत जुड़े बर दबा प्रभु बोले से क्या बर प्रथम बर है मोर जीव गला परे मोर अंत काल रे प्रभु तुम पाद तले जगह टिके देव प्रभु तुम पाद तले मत ठाप देव प्रभु इटा गोटे बर मागिले एवं दुई नंबर बर काना मागिले बाबरे मुई मरी गला परे मध्य मोर जीवन अंत काल रे मध्य मोर सूर्य वंश के जदि कोनोसी कलंक लागबा विपत्ति पड़बा मु जेंते सहाय्य करि पारथुमे प्रभु मु सहाय हे पारथुमे प्रभु एंता बर दुई नंबर बर देबा होइले तापर भगवान अस्ति होय बोली के पले गले बुझी पारु छ। तापर कण हला आगो किछि दिन अंते ता प्राण छाड़ी गला धन रे पड़िला मृत्यु शरीर। बाबरे पड़िला मृत्यु शरीर और तार शरीर एक वृक्ष जे होइला धन रे ता शरीर एक वृक्ष जे होइला बाबरे तार शरीर गुटे वृक्ष रे जन्म हो गला। से वृक्ष ना कहना हला जेताले किछि दिन गला परे रघु राजा मृत्युवरण करि गले। आज्ञा माने जेताले मृत्युवरण करि गला परे रघु राजा बाबरे तांकर शरीर गुटे वृक्ष उत्पन्न हो गला। तांकर मृत्यु शरीर गुटे वृक्ष कना हला ता ना हला आंब वृक्ष बुझी पारुछ। से वृक्ष ना हला कहना ता ना हला आंब वृक्ष। तापर कना हला बाबरे विष्णु को आदेश से विश्वकर्मा से वृक्ष काटिले जाना। बाबरे विष्णु को आदेश से
विश्वकर्मा आसी धन रे वृक्ष को काटिले पुणा आग से वृक्ष रे एक कोठौ त्यारी धन रे से वृक्ष रे एक कोठौ त्यारी ए धन जनक को देले पुण रे से तो जनक को देले पुण गो विष्णु धन विष्णुकर आज्ञा पाइण से तो जनक को देले पुण गो विष्णुकर आज्ञा पाइण हरे धन विष्णुकर आज्ञा पाइण आगो शिव धनु भांगी धन रे आगो सीता देवी विवाह हेली बाबरे सीता देवी विवाह हेली से विवाह समय कना हला आगो जनक आसीन तांकर बाबरे जनक आसीन खंडे दूर मते ए धन नेइथिले मते बरी गोआ ए धन नेले मते तो बरी गो धन कठौ पिंधाई करी ए धन नेले मते बरी करी गे कठौ पिंधाई करी ए सुना ए धन कठौ पिंधाई करी जनक मर्सी जेन कठौ पाइथिले सीता विवाह हैला बेलरे मते जनक मर्सी मते से कठौटा मते अधा बाटो परी करी से चप्पल पिंधे के जौतुक भावर मते देथिले आर कठौ पिंधे के नैथिले मोर धन आर से कठौटा मी पिंधे के थिली मोर धन हेले कथा कना हैजे कथा कना हैला मोर धन जानि छता तापर कथा कना हैला आगो किछि दिन अंते मोर बाबरे काल के रोजा हमी मुई हां रामचंद्र काल के रोजा हेबे आज कोई किंकर मंत्रणा कना है जे बाबरे आगो दशरथ चारु से कोई कई रानी बाबरे दुई गोटी बर नेले बाबरे प्रथम बर रे राम वनवास बाबरे प्रथम बर रे राम वनवास बाबरे आगो द्वितीय बर सेठारे गो भरत जे राजा हेबे धन भरत जे राजा हेबे रे धन बसिबे सिंहासन रे हरे धन बसिबे सिंहासन रे बाबरे कोई की माता जानी थिले 14 वर्ष पर्यंत जिए अयोध्यार राज सिंहासन रे बसबा तार मृत्यु हेबा बोली कि शनि दशा पड़िथिला बाबू तो तेनु करी कोई के चिंता कले मोर पुओ भरत पछे मरि जाऊ हेले मोर रामचंद्र नै मरु बोली कि माता कोई के रानी केडे सुंदर भावे बर दुईटा मागे देले जेंता रामचंद्र होबन वनवास कले जाइछन बाबू सेही समय भरत केन जगह थिले भरतंकर मामू घर केके देश राजा केके देश से केके देश रु आसीरी बोले बाबरे चालो चालो बड़ भाई राज्य हे बो राजा हो राज्य हे बो राजा আর অযোধ্যারে রাজা হই আর পাল জন প্রজা হো পাল জন প্রজা রামচন্দ্র ভগবান ভরতଙ୍କୁ কা বলে নাই রে ভাই মতে পিতা সত্য নাই করি রজা হবা লাগি তোতে রজা হবা লাগি সত্য করছন আর তোতে সত্য নাই করি বনবাস যাবা লাগি মতে সত্য করছন বনবাস যাবা লাগি আর বাপাঙ্কর কথা টিকে মানবা কে পড়বা বলি যেতে বেলে से समय भरत का कले भरत का करिछान तारा तुमर कठौ टिके हेले दियो प्रभु मैं तुमर पाद के मैं पूजा करथि तुमर कठौ हेले मैं पूजा करथि बोली आ तेनु करी रामचंद्र ठानु कठौ आनिगिरी भरत का करिछान सिंहासन रा बसेगिरी 14 वर्ष पूजा करथिले इटा होते तार एंसार मर्धन बुझी पारछ ता का हेला जे तार कहार आत्मा सेदा होते रघुराजंकर आत्मा से समय आत्मा शांति वाला काहे की जेन जुड़े मागी थिले बर
প্রথম বড় হেলা ভগবান তোমার পাদ তলে জায়গা দেব ভগবান নিজে সে কোঠ মারিদেলে পাদ তଳରେ জায়গা দেলে এবং দ্বিতীয় নম্বরে যেন মোর বিপত্তি পড়লে মোর অযোধ্যা সিংহাসନରେ মুই যেমনি সাহায্য করে পারিনি বইলে সেই সময় কানা হইতলা বাবুরে সে বাবুরে অযোধ্যার রাজা হই করিবা অযোধ্যার রাজা সিংহাসନରେ বসিকিরি বাবু সে সিংহাসন বা রাজ্যকে প্রতিপালন করে পারছিলে বুঝি পারছ তা এটা কেন জায়গার আছে বাবুরে যেবে অবিশ্বাস লাগু ଅଛି চিতা দেখা যোগ বশিষ্ঠ রামায়ণ আগে সে রামায়ণ গ্রন্থে গো প্রমাণ রহিছে রামায়ণ গ্রন্থে গো প্রমাণ রহিছে বাবুরে আর পদ পদ আনি গো গীত করে পুনে এটা বলে বিপিন এটা বলে অধম বিপিন রে এটা বলে অধম বিপিন রে ধন বলে অধম বিপিন এটা বলে অধম বিপিন রে শোনা বলে অধম বিপিন দিনে দশরথ মৃগয়া গুগলে আর কেন হেলে রণ্য ধরে দেখ যাই বুলিলে সে সময়ে রাজাঙ্কু গো শোষ হেলা জাণ এক বৃক্ষ তলে যাই বসিলে রে ধন আগ পানি পানি বলে রাজা চিৎকার করিলে পুষ্করাবতী গন্ধর্বী দেখো স্বর্গে যাউଥିଲେ বাবরে কানা হইছে দশরথ রাজা চিৎকার কলে যে কে পাখে অছকে পানি টিকে দিও মোর জীবন কে বঞ্চ সেই সময় রে গোটে ঝিও চক্ষ গন্ধর্বঙ্কর তাঙ্কর ঝিও হেলা পুষ্করাবতী আগ পানি পানি বলি রাজা চিৎকার কলে পুষ্করাবতী গন্ধর্বী দেখো স্বর্গে যাউଥିଲେ সে রাজাঙ্কর ডাক দেখো শুনিলা গোকর্ণে প্রবেশ আসি হইলে মিলিলে বহনে রাজা কুকু আনি জল তেলে গো তক্ষণ রাজা কু আনি জল তেলে গো তক্ষণ বাবুরে জল পাইল রাজা গো হর সীতমন এ দুটি আবর কথায় শুনো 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 আগ প্রাণ ধন কোটি কোটি করি বুঝাই কহেমি গো বুঝাই কহেমি কোটি কোটি করি বুঝাই কহেমি গো বুঝাই কহেমি যাহা পুরাণে থিব প্রমাণ শুনো শুনো আগ প্রাণ ধন যাহা পুরাণে থিব প্রমাণ শুনো শুনো আগ প্রাণ সময়ের কানা মাগলে আগ পুষ্করাবতী গো দেখো করন্তি বচন তোমার সিংহাসন কর মতে দান সেন সেই পুষ্করাবতী গো ধরবি বইলি দশরথ রাজাকে তোমার সিংহাসন তোমার রাজ্যের সিংহাসন মতে দরকার বাবুরে নাস্তি করিন যে রাজা বাবুরে অসত যে হেলে পুষ্করাবতী গন্ধর্বী মনে দুঃখ কলে বাবুরে ধীরে ধীরে দেখো সখী করিলে গমন অগস্তি আশ্রমে যাই গো মিলিলে বহন এ সখী আবর কোথায় শোনো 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 আগ
করে বুঝাই কহেমি গো বুঝাই কহেমি কোটি কোটি করে বুঝাই কহেমি গো বুঝাই কহেমি যাহা পুরাণ থিব প্রমাণ শুনো শুনো মো পুরাণ যাহা পুরাণ অছি প্রমাণ শুনো শুনো মো পুরাণ ধরবে মন দুঃখ করে করে যেতেবেলে গমন করছন বাটরে অগস্ত্য ঋষিঙ্কর আশ্রমরে বাবা অগস্ত্য ঋষিঙ্কর আশ্রমকে যেতেবেলে প্রবেশ হইছ বাবুরে আগো যুবা যৌবনকু দেখে কাম তো রহিলে যোগ ভগ্ন করিবি মো হে ঋষি যোগ ভগ্ন করিবি মো মনরে ভাবিলে পুষ্কলাবতী অগস্ত্য ঋষি যেতেবেলে জগৎ ধ্যাନରେ বসিছন দেখি দিলে এবং তাঙ্কর সৌন্দর্য রূপକୁ দেখি করি মন মধ্যরে ভাবলে যোগ নিদ্রাটা ভগ্ন করদেলে বইলি এই ঋষিঙ্কর যোগ নিদ্রা যেতেবেলে ভগ্ন করদেলে অগস্ত্য ঋষি সেই জায়গায় অভিশাপ দিলে সেই পুষ্কলাবতী বাবুরে সুন্দরী শুভলীন সুন্দরী শুভলীন করিলু পরে গোটে সর্পর অপসরি হয়ে করি সুন্দরী অছু বলি করে আজি মোর যোগ নিদ্রা ভগ্ন করদেলু আরে সুন্দরী শুভলীন সুন্দরী শুভলীন করিলু পরে দেও অচি মোহে হেবুরে অসুরী সুন্দর রূপকটিকে রখিছে বলি করি আজি মোর জগকে তুই ভগ্ন করদেলু ততে অভিশাপ দউছে তুই গোটে অসুরুণী হই যা সেই পুষ্কলাবতী ঋষিঙ্কর অভিশাপরু গোটে অসুরুণী হই গলা কেন অসুরুণী হেলা আগো তাড়কিব লীণ দেখ নাম তার হেলা এ সুন্ধসুর বলিণ গো সুন্ধসুর বলিণ গো অসুর কবি ভাও যে হেলা বাবুরে সে তার গর্ব থাকে যে ঋষি মুনি মান জন্য যদি যজ্ঞ করান ঋষি মুনি মান জন্য যদি তপস্যা করবে সেই জায়গায় মলমূত্র নেই করি সেই ঋষি মুনিଙ୍କର যোগ নিদ্রা এবং যজ্ঞকে ভগ্ন করে সেই তারকী অসুরী সেই সময়রে তারকী অসুরী গর্ভবাস থাকে এবং তার যেতেবেলে প্রসব হেলা দুইটা ছুয়া জন্ম হেলি হ্যাঁ হ্যাঁ বাবুরে সোবাহম রিচ বলি তার নাম গোদিলে অগস্তিরু শ্রী গোজাই অগস্তিরু শ্রী আশ্রমে প্রবেশ হইলে সুবাহ এবং মরিচ বলে তার না দিলে সে পিলামন করনা আর সেই সুন্দর সুরকে তার কি বলে যে অগস্ত্য ঋষিকে মারি দব যেতে বেলে দেখছন অগস্ত্য ঋষিকে মারবার কে ঋষি ভস্ম কর দিলে
रोषे भस्म कर देले षण्ढासुर के तापरे काना हेचे जेते बेले रामचंद्र भगवान तारकी असुर के तो मारी तो एटा समस्त जाने छन जेते बेले तारकी को मारिले रे धन तेने खंडा करी मुंडा देले गो काटिना तारकी असुरी के जेते बेले मुंड के काटी दिछ সেই মুন্ড কানা করছে সেই মায়ার উপরে আ করে করে রামচন্দ্র গিলবার কে ধাউছে সেই মুন্ডটা কস্তুরী বা নো মারিনো কোলে বেনি ভালো পড়ি গলা এই মতপুরা मुंड के बेनी फाल कर देले जेल ना नोडिया दुई फाल करछो সেই তারকির মুন্ডটা পড়েছে সেই অরণ্য রে সেই মানে রক্ত মাংসটা সড়ি যাইছে আর সেটা মানে তার খুপড়িটা দুই ফাল পড়েছে জঙ্গল রে কাড়া হইছে আগো গ্রহ কসবর বলি গো কসবর যে থিলে দিনে অরণ্যকু দেখো গো শিকার করিবাকু গলি আগো গোটিয়ে জীব জন্তু গো পাইলে গো নাহে সে খবরি গো দেখো দেখিলা গো তহে মন মধ্যে বিচারিলা ইয়াকু ঘরকু মুনেবে কিছু দ বিহেলে যে ইয়াকু বনাইবে सबरा से चारकियो से बेनी फाल खपुरी के धरला माने एटा असुरीर मुंड की काना बोले किछि नै जानि एटा कानाटे माने एंता दिसुजी गुडे एंता कलर दिसुजी एटा कानाटे घर के नसे जे एटा गुजे किछि काम देबा पहिला आ सेई ग्रह का सबरा आनि के सबरा पल्ली ताके दिने मन चिंता कला आ दुईटा कोठौ से दुई फाल खपुरी के जोड़े कोठौ बनाला সেই চারকীয় শিরুর মুন্ডকে সেই খপুরিকে দুইটা কোঠাও বনালা তারপরে কানা হইছে আগো রামচন্দ্র বনবাস জীবাস রে গ্রহবাস মোর সঙ্গে মিত্রতা গো কলি রাতে কপা ইসবর পল্লী রে রহিলে कोठा उतमे हो करिछ धारण 14 वर्ष पर्यंत जे न जीवाटे पुणा ई जेन तमे कोठो सारे पिनेछ प्रभु एडा 14 वर्ष काना 14 दिन नै जाय আর মোর পাখে কোঠো সারে मैं বনে করে রখেছে 14000 वर्ष जीवा से कोठाऊ কুগো দেখা প্রদান গো বলে চিত্রকূট পর্বতরে প্রবেশ আইলে চিত্রকূট
পর্বত অছন সেই জায়গায় ভরত যাইকরি রামচন্দ্রঙ্কর সে পাদর কোঠাকে আনিকরি সিংহাসনের রখিকরি পূজা কলে কারণ সেই দশরথ রাজা সৎ করতিলে কথাকে ধরছি দশরথ রাজা সৎ করতিলে সেই পুষ্কলাবতী গন্ধার বিকি তিরবার মে সৎ করছে তুই চিন্তা মাগবো মাগ সেই পুষ্কলাবতী বইলে মুই কিছু মাগে তোমার সিংহাসনটা দরকার দশরথ রাজা মনা করে দিলে ফের বি সেই পুষ্কলাবতী অসুরণী হই করি সেই অসুরণী হই তারকি অসুরী হই রামচন্দ্র ভগবান তাকে মারি করিবি তার খপরিটা আনি করি গৃহকসবর বনেছিলা পূর্ব জন্মরে সে জলটিকে ଦେଇଥିଲା বলি করি 14 বর্ষ পর্যন্ত মানে কোঠো সারে সে চপল সারে হই হেলে সিংহাসନରେ যাইকরি পূজা পাইলা আগো অবিশ্বাস থিলে দেখ আগো প্রাণ ধন মনরা মায়ণ রে এ কথা প্রমাণ কহিলি সমার দোষ থিলে ন ধরিব হে সন্ধানর যাহা জানিଥିଲି মুই কহিলি সভার দোষ থিলে ন ধরিব হে সন্তানর কম্মন রামায়ণরে কথা প্রমাণ এ পদকু ভাবি লেখে জয় রামহীন সভারে দেলি প্রমাণ সন্থ জন সভারে দেলি প্রমাণ সন্থ জন যাহা পুরাণে রচন